একবারে 100। বাগানি না পুরা তাল? পুরা তাল 100 টাকা। আর এই চিংড়ি কত? চিংড়ি কত? 200। 200 টাকা। তোমার এটা কত? 300 টাকা। গুতুম 300 টাকা। সুন্দর সুন্দর মাছ দর্শক, এগুলো হচ্ছে হাওরের এবং নদীর মাছ। সুন্দর। আর এগুলো কত করে? কত করে বা? চাচা? এগুলো? ও, আজকে তো দাম বেশি বা। কত করে? আজকে বাজারে 400 টাকা। 400 টাকা? ওগুন নি? ও বেটা। এটা আরো বা অত বেশি চাইলে। আর এগুন কত চাইলে? চাইলে? আমরা এই তো 900 দিয়েছি। এগুন কত চাইলে? 1000 টাকা। ছোট ছোট রানী মাছ আছে। সুন্দর। ওই মাথা থেকে এই মাথা অনেক বড় বাজার। বিভিন্ন ধরনের মাছ আছে এখানে। শুভ অপরাহ্ন দর্শক, শুভ বিকাল। আমি আজ চলে এসেছি গোবিন্দগঞ্জ বাজারে, সিলেট শহর থেকে প্রায় 45 কিলোমিটার দূর গোবিন্দগঞ্জ বাজারে এসেছি। এখানে হাওরের মাছ এবং নদীর মাছ, সুনামগঞ্জের হাওর এবং নদীর মাছ কিনে এখানে আসে। এই মাছগুলো আপনাদেরকে দেখাবো, এই মাছের দাম কেমন সেটা আপনাদেরকে একটু জানাবো। সপ্তাহে দুই দিন এই বাজার বসে, সোমবার এবং বৃহস্পতিবার। আজকে বৃহস্পতিবার, চলুন দেখে আসি কেমন। তো দেখি দর্শক, একটু নামবো এদিকে, চলুন দেখে আসি কি অবস্থা। এই যে দেখেন, এই রুই মাছ আর গাগট মাছ কোন জায়গার বা? সুরমা নদীর। কত, কোনটা কত? আপনি কোনটা নিতা? দুইটা কইলো গা। দুইটা পাইবা 3000। দুয়োটা 3000? বাবা, বেশি। দুইটা 3000, অনেক দাম চায়। আর এই বাইমগুলা কত? অনেক দাম নাই, এটা তো নদীর মাছ। নদীর মাছ তো দাম না, এমনি মাগনা। আর এগুলো কত? বাইম কত? বাইম 3500। বাইম 3500। এই কয়টা বাইম 3500 টাকা। আর দেখুন বাছরা এখন কিতা কত করি? তার কেজি 800। 800 টাকা। এগুলো কিতা সিলেটের নি? 700 করি। 700 করি বেচিলিবা। ও, মাছ নু আছে যে তাহলে। আর এগুলো কত? এখানে কত কিছু রানী মাছ দেখতে পাচ্ছি। রানী মাছ সব কোথায়? সবই 1500। সব 1500 টাকা। 1 কেজি হইব নি? বেশি। তার কেজি 800 টাকা। কেজি 800 টাকা হইলে তো 1.5 কেজি হইতো না, 1500 টাকা চাইন কেমনে? এটা দাম কইলাম। ও। আমরা বাজারর কাস্টমার অকল আছইন, 1200 দাম কইলে 150 দাম করে। 1200 ওলা কইয়া দিতা নানি বাট করি। ও আচ্ছা, 1200 কইলে 150 কয়। ওই, ওই। আমরা ওটার লাগি আপনারা অনেক বেশি করি চাইলা। ওই লাগি বেশি করি চাওয়া লাগে। কত সময় তুমি খুঁজিয়া লইবা এটা? হয়। রৌনি, রৌটা 2000 টাকা পাইবা। কোকো আপনার যত ভালা লাগে। কইলো কা? হ্যাঁ? বাবা, এটা ফার্মর মাছ বেচতে পারবো না। 1000 টাকা। এই রুই মাছটা হচ্ছে নদীর রুই মাছ। ফার্ম কইমু আমরা। আইর মাছটাও ফার্ম, ফার্মরটা কইমু। নদীর। দেখি ভাই, ভাই দাম করতেছে, দেখি কত চলে। কত দিতা এখন? 1000 টাকা যাচ্ছে। মাছ কিন্তু তো আধা কেজির উপর, সামান্য বেশি। কেজি সামনে তো আগে 800 করে কেজি, আপনার আধা কেজি হইলে 400 টাকা আমার দিলাইবা। শেষ তো সপ্তাহ। কেজি 600 রাখো। না, 800 করে দেবো। ওই তো দোকান, ওই কেজি হিসাবে দেবো। ওই ওটা হরাও রে ভাই, হরাও। না, ওটা হরাও। না, বেটা, এই দুইটা দিছো তো, দুইটা কেজি 600 টাকা। পানি টানি দিছি। পানি নাই, এটা পানি তুইতাম নি আমরা কাল। তো মাছ দিলাম তোমার। এই। ওটা খাইয়া মৌলা আমি টাকা লাগে, কালকে টাকা দিল। এই বোয়ালিগুলা কত? এগুলা কইবা 550, বেশি করে 600 টাকা। 550 টাকা কেজি এদিকে। 500 টাকা হইব, 600 টাকা। এইদিকে 600 টাকা কেজি। কত? কত? কত কইছো তুমি? আমি 1500 টাকা। 1200? না, না, আমি 1500 টাকা। ওই যে শেষ হয়ে গেছে ওটা। 200 টাকা পাইবো, পয়লা বাংলা। ওগুন 400 টাকা রাখি দাও কেজি। জি না। হ্যাঁ? কম নাই। 400 টেকা কেজি রাখতায় নায়। ইলা ইন্ডিয়া মাছ আপনে পাইতা না। হ্যাঁ? ইলা সুন্দর মাছ বা তাজা মাছ পাইতা না। তাজা মাছ পাইতা না। ইগুন কোন জাগার? চাষর নি? গাঙ্গর খালি, সব খালি গাঙ্গর, খালি গাঙ্গর। অত গাং পাইলায় কই? হ্যাঁ? পাগলা। পাগলা। কত, কত রাখবা কইলউক্কা? একবারে ভাইবা 600 দিলে আপনে। 600 না? কেজি নি কেজি? এটা একটা কতটুকু অইবো? এটা কত, 1 কেজি নিচে অইবো, উপরে অইবো। না, 450 দিলাই। না, এটা অইলো না। আচ্ছা, দর্শক, আমি একটু দেখে আসি এদিকে। 450 বলছে, তা হয় না, 600 টাকা বিক্রি করবে এটা। আর এগুনতা কত করিবা ভাই? কত? সবটি 400 টাকা ভাই, 400। সবটি 400 টাকা। এগুলা কিতা বজরি নি? বজরি টেংরা। বজরি টেংরা। আর এগুনতা কত? সমান। 400। প্রচুর মাছ আছে এখানে। দেখুন বাজারটা। এটা গ্রামের বাজার দর্শক, কি জমজমাট বাজার। এটা কি দেশি শিং নি বা? দেশি শিং। এটা ইউটিউব নি? ও ভাই, ইউটিউব। তো বাইরের দেশ থাকি আমরার বন্ধু বান্ধব আইন, কইন আমারে দেখইন তারা বাইরের দেশে বইয়া বইয়া। ওই, ওই। দেখবা, জানাই দিবা, অবাক দুনিয়া দেখার লাগি। জি, ওই। আমার কি মাছের ওই চ্যানেল। হয়, হয়। খালি মাছ, খালি মাছ। এটা শিং কত করিয়া? এটা প্লেট পুরা করি দেই। আচ্ছা, পুরা করিল কা, দেখি লাই। পড়ি যাবে। এটা 200 টাকা প্লেট। 200 টাকা প্লেট? জি। দাম তো কমও আছে। জি, ওই দেশি মাছের দাম কম আছে। 200 টাকা প্লেট এই শিং মাছ, দর্শক। আচ্ছা, ফলি কত করি? ফলি একবারে 200 টাকা প্লেট। এগুলো 200 টাকা প্লেট? জি। এটা বাইরের দেশও আমরা এখন পাঠাই দিলে এটা, মাছরে যেলা পাঠাই দিরা, আমরা যেলা ফটো দিয়ে পাঠাই দিরা, ওলা তো বাইরের দেশো আমরা পাঠাই দিলে এটা তো মনে হয় একটু শান্তি পাইলাম না। তোর গা খাইতে খাইতে ভেঙে যাচ্ছে। যাইবা কি একদিন? গা খাইতে খাইতে এখন যাইবা কি? এগুনতা কত করি রে ভাই? আচ্ছা, তাল দেয়নি। আচ্ছা, তাল? 600 টাকা। দর্শক, মাছগুলা দেখেন, খুব সুন্দর, খুব সুন্দর মাছ। এগুলা কোন জায়গার মাছ ভাই? পাগলার। পাগলার মাছ। আওরের না বিলর? আওরের। আওরের মাছ। কোন আওর? দেখার আওর। দেখার আওরের মাছ। এই পুটিও কোনো কিতা পাগলার নি? জি। ও, আপনার সব পাগলার মাছ? জি। দর্শক, এখানে পাগলা, সুনামগঞ্জ যাওয়ার পথে একটা জায়গা, পাগলা। পাগলায় দেখার হাওর, একটা হাওরের নাম দেখার হাওর, সেই হাওরের মাছ। পুটিগুলা কত করি? হলো 200 টাকা। 200 টাকা সব পুটি। এটা 2 কেজি অইবো নি? না, 1.5 কেজি অইবো। 1.5 কেজি অইবো। 1.5 কেজি পুটি 200 টাকা। এই এটা গুতুম নি? জি। এগুলো বাইম। বাইম? হ্যাঁ, ওগুলো আর গুতুম মিলে? কত করি? ও, একটু জানো? জি ভাই। ও মাছগুলো মানে। এগুনতা কত? এটা আমি 400 টাকা। কিতা কিতা আছে এরকম কাছে? এর লাক্সা আছে, কইন্যা আছে, বাইম আছে, সাবিলা আছে, রানী আছে। বেদা আছে। দর্শক শুনলেন কি কি মাছ আছে এখানে। ভেদা মানে হচ্ছে এই যে এখানে মেনি মাছ, মেনি মাছ। মাছকে ভেদা বলে। রানী মাছ, এই যে আরেকটা রানী মাছ। বলে দিবা, আমার দাম বলে 300, 200 তো বলে। জেলের মাছ। এটা কত করি ভাই? এটা বেচের ভাই 1200। 1200 করি বেচরা। এটা কোন জায়গার মাছ? এটা গাঙ্গর মাছ, এটা সুরমা নদীর। সুরমা নদীর মাছ। সরকারে তো আমরা পয়সা দেয়। সরকারে দিব। সুরমা নদীর মাছ। পয়সা না দিলে আমরা চলতাম কি রে? বালা মাছ লইয়া করে দিয়েছি। গাঙ্গর মাছ লইয়া তাহলে করে দিয়েছে। লাসো আছে, খাইলা আছে, ইলিশা আছে, রিঠা আছে, বাইম চিতলা আছে। এইটা হচ্ছে রিঠা। হ্যাঁ, রিঠা। ইলিশও আছে না? রিঠা আছে, ইলিশের পোনা আছে, লাসো আছে, খাইলা আছে। সুরমা নদীর মাছ দর্শক। দেখুন, বাইমও আছে। মানে 1200 করে বিক্রি করেন পুরো ইয়ে। কালীবাউস। অরিজিনাল কালীবাউস। প্লেট 200 টাকা। আর এই বোয়ালটা কত? 400। 400। আর এগুলা কত করি? সবই 2000। 2000 সবগুলা। কয়টা আছে? ছোট ছোট। 1000-এ দিল গা। কম নাই। 2000 টাকা এই পাঁচটা বোয়াল চাচ্ছে। আর এগুলা কত? 120, 300। 300 টাকা। এগুলা? 200। 200 টাকা। 1000 হইতো নাই? আরো 100 টাকা রাখিল কে, 1100 টাকা। না। 1100 টাকা রাখিল কে? তারপর উপরে দাম হয়। উপরে দাম হয়ে যায়নি। বড় বোয়াল। বোয়াল কত করি? কটা নিতে হয়? কেজি কত? কেজি না, এটা আমরা পিস হিসাবে। পিস হিসাবে? ও দুইটা কত? ও দুইটা? হ্যাঁ। ও দুইটা 1500 একবারে একদম। 1500 একবারে একদম। ও, কম বেশ হইতো নাই? না, এলে বেশি, বেশি, বেশি। এটা বড় বোয়াল তো। বুঝছি। এটা বড় বোয়াল তো। এটা ও আমরা বড়দইর মাছ, বড়দইর বিলর মাছ। ও। কাতলা বড়দইর বিলর মাছ। দাম কইতাম পারমু আপনারে 2500, কইয়া তো লাভ নাই। 2500 কইতাম পারমু। কওয়ার তো বেশ কম। বেচা কেমন? ও, বেচাও, বেচাখান কইছি। বেচাখান কইছে? আপনি মেহমান মানুষ। আর এই পাঁচটা কত? এই পাঁচটা তো 3500। 3500? দাম 3500, আর বিক্রি একবারে 2500। আর এখন কত দিবা একেবারে? এই দুইটা একদম 1500 ভাইয়া, দুইটা। না, বেশি, বেশি হয়ে যায়। তাহলে বাজার দেখতেও আপনি আইতে পারবা। আমরা যদি বেশি কই আরো যাচাই করবা, বাজার যাচাই। এটা কি চাষর বোয়াল নি? চাষর বোয়াল? জি না, এটা বড়দই বিলর মাছ। বিলর মাছ? দেখার আওরর মাছ। দেখার আওরর মাছ। দর্শক, একটু দেখে আসি, এদিকে বোয়াল আছে, প্রচুর বোয়াল বাজারে, বাজারে বোয়ালের অভাব নাই। ওগুলো কত? শৌখিন দেয়নি। 4000 টাকা। দেখছো, অত বোয়ালের ওইটা আছে। ওটাও দিচ্ছে। দেয়নি, ও দুইটা কত? ও দুইটা কত? ও দুইটা দেয়নি। দুইটা হলো 1500 লোকের উপরে। মাছ কোন সময়, কোন জায়গার? ও লইয়া গাঙ্গো থাকি লইয়া। গাঙ্গো থাকি লইয়া আইছইন? ও লইয়া আইছইন গাঙ্গো থাকি? দেখিলে কথা থাকি। এই যে দাম আছে, পরিষ্কার হইছে। দুইটা 800 টাকা দিলাই? না, স্যার। হ্যাঁ? দেখুন। দাম কইতাম আমরা 2000 টাকা কইতাম, ওটা বেচতে পারতাম না। আমি দাম কই কিতা মুরব্বী, দাম কিতা কম কইলাম নি? ঠিক আছে না নি? 800 টাকা? ওই যে মুরব্বী কইছইন তো 800 টাকা ঠিক আছে। হ্যাঁ? 800 টাকা দিলে কেন? হ্যাঁ? তো আর হইল না। পড়তায় বলে পারের না, পড়তায় না পারলে আর দিয়া লাভ নাই। পড়তা না বলে আমরা দিতে পারি। মাছ বড় আছে মাছ। আর এগুন কত করি? ও, সাইডে ওই 2500 দিবে। আর ই কাতল ইখান কোন জাগার? কাতলও নদীর। কাতল কত? 2000 পুরাটা। কয় কেজি অইব? মাপছইন না? আন্দাজে কিতা 5 কেজি অইব নি? না, 4 কেজি অইব। 4 কেজি কাতল 2000। 400। 400। বদলি অইছে বাসরা। দর্শক, আমরা আপনাদেরকে বলি, এটা হচ্ছে গোবিন্দগঞ্জ মাছের বাজার, সিলেট শহর থেকে প্রায় 45 কিলোমিটার দূরে, বা 40 কিলোমিটার এরকম দূরে গোবিন্দগঞ্জ বাজার, মাছের বাজার। এখানে সপ্তাহে দুই দিন বাজার বসে, সোমবার এবং বৃহস্পতিবার। তো আজকে বৃহস্পতিবারে এসেছি আমি বাজারটা দেখতে। দেখুন, আপনাদেরকে দেখাচ্ছি বাজারটা। এখানে মূলত নদীর মাছ এবং হাওরের মাছ আছে, সুরমা নদী এবং সুনামগঞ্জের হাওরের মাছগুলাই বিক্রি হয় এখানে, প্রচুর মাছ বিক্রি হয়। এটা কি মাছ? দেশি বুটা। দেশি বুটা না ইটা, দেশি বুটা নি? জি, এটা দেশি। কত করি ইটা? এটা পাইবে 350 টাকা কিলো। এই অত দাম রে ভাই, ইটা কিতা কও? ও তো আলু রসুন লাগাই। বুঝছি। তো অনেক দাম। ভালা মাছ। এগুলা বাজি খাইলে একবারে ফ্রেশ। ওরা বরফ মারা। বরফ দিয়ে আনে, তো গলো বরফ দিয়ে আনছি। হ্যাঁ। বরফ দিয়ে আনছি। এটা কত করি বেচবা ভাই? 350 টাকা কিলো ভাই। 200 টাকা কেজি লোক। ওটা 200 না 300 হইতে না। ওই তো বেশি বেশি করি। একটা 500 দাম করতেছে উনি। দুইটা একবারে 1200। 550 টাকা দাম করতেছে একটা, দিবে না তো কি? দেখি একটু কত বিক্রি করে। ছোট্ট ক্ষুদে বিক্রেতা। কালিয়ারা দর্শক, সিলেটে বলে কালিয়ারা, মানে কালীবাউশকে কালিয়ারা বলে। কত কইলাম, দেখি তো হইলো, 1200 হইলে একটা 600 হইলো। দুইটা 1200 হইলে একটা 600, ঠিক আছে। দিলাম। আরে বোয়াল এখন কত? বোয়াল কত? কত? 3500। আর বোয়াল মাছ আছে, প্রচুর বোয়াল মাছ আছে। বাবা, এই দুইটা কত? 600। আর এগুলো কত করি? ওরকম 500। আর চাপিলা কত করি? 500, 500। পুরো 500। এটা কত করি? ইতা যে মাতরে বাইতা। বাবা, বাইমিগুলো কত করি? 3500। চিংড়ি মাছের দাম করলেন 200 টাকা প্লেট বললো। আর এই বোয়ালিগুলো কত? আর এগুলো কত? হ্যাঁ, 4000। 4000 টাকা বলে এটা। এখানে কি আছে? আইড়, আইড়। আর এই বাইম আছে, ছোট বাইম। এই ছোট বাইম এগুলো কত? 1200। পশু দেখুন, এই পাশে বোয়াল আছে, এই পাশে চারটা বোয়াল, এই পাশে পাঁচটা বোয়াল। এই পাঁচটা বোয়াল কত? 3500। আর এই চারটা বোয়াল? চারটা 2500। অনেক দাম রে বা। ও পাঁচটা কত রাখবায়? 1200। হ্যাঁ, 1200 কইলাম। ওই দেখো, মুরব্বি আসেন, মুরব্বি কম কইছে নি? হ্যাঁ? ঠিক কইছি না নি? তো দিল কা? 1200? কত দিবা? একবারে 2500 হয়ে যায়। আরো 100 দেই, 1300। না, খুব হয়ে যায় না, একবারে 2500। না, তে আর হইল না, আর হইল না, হইল না, 1300 টাকায় হবে না। মুরব্বী, কোন জায়গার মাছ এটা? হ্যাঁ? কোন জায়গার মাছ? এটা সুরমা নদীর মাছ। সুরমা নদী আনছেন কই থেকে? হ্যাঁ? কই থেকে আনছেন? গাঙ্গ থেকে আনছি। গাং কোন জায়গা? ওই সুরমা নদী ওয়াদি আছে, আমরা। ওদিকে? এখন কত করি ভাই? কত করিয়া? 100 টাকা কিলো। 100 টাকা? এই থাল 100 টাকা। আধা কেজি হইতো না, তার একটু কম হইব। এটা 250 টাকা কেজি বিক্রি, সরকার থেকে অনুমোদিত। হ্যাঁ। এটা ফুটকি দিয়ে দেন। কোন জায়গা থেকে আনছেন? এটা অন্য হাতে লইছি বাজারো। হ্যাঁ। সুন্দর মাছ। ওই দেখিলাই। বাগানি না, পুরা তাল। পুরা তাল 100 টাকা। আর এই চিংড়ি কত? চিংড়ি কত? 200। 200 টাকা। তোমার এটা কত? 300 টাকা। গুতুম 300 টাকা। সুন্দর সুন্দর মাছ দর্শক, এগুলো হচ্ছে হাওরের এবং নদীর মাছ। সুন্দর। আর এগুলো কত করে? কত করে বা? চাচা? এগুলো? ও, আজকে তো দাম বেশি বা। কত করে? আজকে বাজারে 400 টাকা। 400 টাকা? ওগুন নি? এটা আরো বা অত বেশি চাইলে। আর এগুন কত চাইলে? চাইলে? এগুন কত চাইলে? 1000 টাকা। ছোট ছোট রানী মাছ আছে। সুন্দর। ওই মাথা থেকে এই মাথা অনেক বড় বাজার। বিভিন্ন ধরনের মাছ আছে এখানে। এই পাশে একটু দেখি। কোনটা কত করি বা ভাই? এটা 600 টাকা ভাই। কেজি? কেজি না। পুরা তাল। প্লেট। প্লেট কিন্তু 1 কেজি হইব নি? 600 টাকা। এই পাশে অনেক মাছ আছে। এই বোয়ালিগুলো কত করি ভাই? 1500 টাকা সবগুলা? ছোট ছোট? 1500 টাকা ছোট ছোট বোয়াল। এইটা কত করে তাল? 200 টাকা প্লেট। 200 টাকা প্লেট। ওই পাশেও আছে বাজার, আমি একটু ওই পাশে দেখাই আপনাদেরকে। এই যে কাতল আছে। এটা 2500 টাকা। কাতল কত করে ভাই? কাতল 200 টাকা। কত করে? কেজি না piece? KG piece. KG ভাই একবারে 450। 450। কোন জায়গার এটা কাতল? এটা নদীর মাছ। নদীর মাছ? কোন নদীর? সুরমা নদী। সুরমা নদীর? আসলে না চাষের? এটা চাষের না, নদীর মাছ। নদীর মাছ? নদীর কাতল বলে। আর এগুলা কত করে? 300 টাকা প্লেট, 300 টাকা, 300। 300 টাকা, চেলা আর পাপিলা। 300 টাকা প্লেট। চেলা, পাপিলা, 300 টাকা প্লেট। এগুলো কিতা নদীর নি? তুমি কত করে? গ্লাস কাপ? জি, গ্লাস কাপ। গ্লাস কাপ কত করে? কেজি হইলো 450। কেজি 450। এটা কত করে? এগুলো 500 টাকা করে। 500 টাকা। সপ্তাহে কয়দিন বয় ভাই বাজার? সপ্তাহে দুই দিন। কি কি বারে? সোমবার, বৃহস্পতিবার। সোমবার, বৃহস্পতিবার। কয়টা থেকে কয়টা? সকাল 10টা থেকে। সকাল 10টা থেকে বয়? 1টা পর্যন্ত। রাত 1টা পর্যন্ত। দর্শক শুনলেন, সকাল 10টা থেকে রাত 1টা পর্যন্ত এই বাজার বসে। 800 টাকা দাম চাই, বেচবো 500। এগুলো কত করি? 250 টাকা বাঘা। 250 টাকা বাঘা। কই এগুলো কোথা দেশি? দেশি মাছ, সব, সব, সব মার্কেট আছে। সব দেশি। ইছা ইতা নদীর নি? জি, জি। চিংড়ি নদীর? সব মাছ অইলো আকি নদীর মাছ। সব নদীর মাছ? জি, জি। কত করি ইগুন? সবটি 1500 টাকা। কত? সবটি 1500। 1500 সবটি? জি। কিতা ভালা নি বা? জিতা মাছ সাব। মাছের রং দেবেন না। দেখো কি সুন্দর লাগে, দেখো। ও মাছ। আর ইগুনটা কত দিবা? ও সাব 300। 300। কত ছোট চিংড়ি কত করে দিবা? চলেন আমরা একটু সামনে যাই, দেখি এইদিকে। ইটা কিতা বা দেশি কই নি? না ভাই, ফার্মর কই। ফার্মর কই? কত করি? ভাই, 250। 250? তখন আর ইগুন ফুটা, ইগুন কত করি? 550। 550 ফুটা। কয়টা ফুটা ইগুন? আছে চাইর আলি। চাইর আলি। 550। ফুটাগুলা সুন্দর আছে। এই হিসাবে। সাইডে। এখন দর্শক, এদিকে সবজির বাজারটা যারা আছে, মুরগিও আছে। আরে মুরগি না, তেলাপিয়াও আছে। তেলাপিয়া আছে। তেলাপিয়া কত করি বেচরায়? কেজি নি না এমনে? কেজি? কেজি বেশি নাই, 150 টাকা। 150 টাকা কেজি বেচরায়? জি, অয়। এগুনটা কত করি ভাই কেজি? 1 কেজি ভাই 160 টাকা কেজি। 160 টাকা কেজি। আর এই সরপুঁটি কত করি? সরপুঁটি ভাই 150 টাকা কেজি। 150 টাকা কেজি। সুন্দর। এখন দর্শক, মাছ। কই কত করি বা? কই 120 টাকা। চাষর কই? 120 টাকা কেজি। দেখি দর্শক, এদিকে একটু দেখি। তুমি ওটা আইব 2 কেজি। হ্যাঁ। রাইছি বা তিনটা। হ্যাঁ? তিনটা রাইছি, 2000। তিনটা? কত দিয়া? তিনটা কত দিয়া বেচলা? তিনটা 2000। পাঙ্গাস, জাতীয় মাছ, আরে পাঙ্গাস। পাঙ্গাস। জাতীয় মাছ পাঙ্গাস। হয়, হয়। আমরা একটু দেখি। চাপিলা এগুন কত রে বা? 400, 400। 400 টাকা চাপিলা। এগুনটা কত? এগুনটা কইলো 350। 350। জি, হয়। ভেটকি কত করি? ভেটকি 150 টাকা প্লেট। 150 টাকা প্লেট। আর পাবিয়া? পাবিয়া 600 টাকা থাল। 600 টাকা থাল। শিং মাছ। বড় খান্দার তো ভাই দেবা, ভালা নি ভাই? হ্যাঁ ভাই, ভালা। শিং মাছ কত করি বেচরা ভাই? ভাইয়া, 500 টাকা প্লেট। 500 টাকা প্লেট? জি ভাই। আর অইলো আপনার 250 টাকা। আচ্ছা, কমগুলা 250 টাকা। জি, কমগুলা 250 টাকা। দেখি একটু এই পাশটা। কত করি ভাই? কেজি নি? কেজি? কেজি অইলো 800 টাকা। 800 টাকা কেজি। কোন জায়গার মাছ এগুন? নদীর মাছ। নদীর? 800 টাকা কেজি। আর এই বাইম এগুন কত? 2500। কাম কইরাম, তুললো, তুললো। আরে, ইছা এগুন কত করি পড়ে? চিংড়ি মাছ ভাই, 1000 টাকা কেজি। 1000 টাকা কেজি। কিন্তু মাছ কিতা সব নদীর নি? সব মাছ নদীর, খালি পাবদা বাদে। পাবদা বাদে সব নদীর? সব নদীর। আচ্ছা, শুনলেন, পাবদা মাছ বাদ দিয়ে বাকি সবই নদীর। এই যে এখানে আছে। কালিরা আছে, গারুয়া মাছ আছে, ইলিশ আছে, বোয়াল আছে। কত করি? জি? তাল কত? তাল তো আমরা দাম কইতাম চাই 2500, 2000, বেশি 1200, 1000। 1200, 1000 বেচবো। কোনটা চাইছেন এইটা? ওইটা 2000 টাকা বলছি ওনারে। ওগুলো নরম মাছ। ওই তো জিতা মাছ গুলো নরম। বাংলার মানষে বালা চিনে না। মাছে লড়ে এর তাই করে লড়ো। এটা কাটতে কত করি? এগুলা? ও 500 টাকা প্লেট। 500 টাকা প্লেট। ইলিশ কিতা? ইলিশ না, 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 ইলিশ নাই। আচ্ছা। দর্শক, সন্ধ্যার ঠিক আগ মুহূর্ত। এটা হচ্ছে গোবিন্দগঞ্জ মাছ বাজার, সিলেটের। এটা সিলেট সুনামগঞ্জ রোডের গোবিন্দগঞ্জ মাছ বাজার। হ্যাঁ, মাছের দাম খুব বেশি। দেখি আমরা সামনে গিয়ে আসলে মাছ কেমন মাছ আছে দেখি। বিশ্বকাপ লাগাই, মেসি লাগাই। ব্লগ চলের। এদিকে দেখি একটু। এটা কি জাত টেংরা বা? সোনালী টেংরা? জি, ওইটা আউরি টেংরা। আউরি টেংরা। কত করি এটা? কেজি না টিকা? ও, একজনে মাতো, একজনে মাতো, ওই যে তাইন মাতো। আপনি কেমন নিতে? এখন ঠিকা না কেজি? কেজি বেশি, ঠিকাও বেশি। কেজি কত করে, ঠিকা কত করে? কেজি দিকে আপনার 350, আর ঠিকা হইলে সব 400। ঠিকা সবগুলো 400? জি। আর কেজি 350। আমাদের মাছে জিততেও আছে, লড়ে রাখো। বুঝলেন নি? জিততে আছে। আর এগুলো কত করি? কোনটা কেজি হিসাবে বেশি, একটু টাকটাও বেশি, আমরা সব এখানে। এমনি 1500, 1500। কেজি পাইবা 500। কেজি 500? জি। আর এমনি 1500 পুরা তাল। এটা গাঙ্গর মাছ নি? আউরি মাছ। আউরি মাছ। বাইমগুলো কেটা? বাইমগুলো কত করি? বাইম ভাই, ভাই, এবারে 600 টাকা কেজি। 600 টাকা কেজি। আগুলা আউরো, জালদি মারছে। তা আউরো নি? এগুলো কত করিয়া? এগুলা বেশি আর আমরা সব একবারে 600। 600। বিকি গেল নি? জি। কত করি? 600। 600 বেচছেন দুইজন। দর্শক, গোবিন্দগঞ্জ বাজার, দর্শক, দেখুন সামনে রাস্তা। এখানে বাজার, মূল বাজার বসে সোমবারে আর বৃহস্পতিবারে। আজকে হচ্ছে রোববার, যে কারণে ওই রকম বাজার নাই। আগামীকালকে সোমবার, আগামীকালকে যদি আসি, এটা আপনাদেরকে মূল বাজারটা দেখাতে পারবো। সোমবার আর বৃহস্পতিবার বাজার কোন সময় বয়? বাজার সকাল 10টা থেকে রাত 2টা 1টা পর্যন্ত। বাজার বয়। মাছ পাওয়া যাবে কোন সময় এলে বেশি মাছ? আসর টাইম। কত করে বেচলে বা ভাই? 500 টাকা বেচছি। 500 টাকা? ও। কিতা কিতা? বাসা? বাসাহাটি। বাসাহাটির কোনা? খাইলে। ওটা তো রয়। না তুললে আমি ডবল করতে পারতাম। যে কোনোটাও 500 টাকা নি? বলো না বিকে, 600-700 টাকা বিকে, 500 টাকা বিকে। 100, 100, 100। লো, ওখানে 100, হ্যাঁ? দেখেন দর্শক, খুব সুন্দর কালীবাউশ বাছা। কত করি ভাই? 600 টাকা বাগা। 600 টাকা বাগা। 600 টাকা। বেচা কত? একবারে 500 টাকা। 500? 500 টাকা একদম। এটা কত বা? 100। 100? এগুন সব 100 করিয়া? জি। তো জানি না, দেখি দর্শক। 100 টাকা। আর এটা ইছা কত করি বাগা? 200 টাকা প্লেট। প্লেট 200 টাকা। প্লেট 200 টাকা। এখন কত করিয়া? এগুলো 100 টাকা। 100 টাকা। এখন দর্শক, সন্ধ্যা, এই যে বাতি টাঙানো হবে, বাতি টাঙানো হবে, একটা আস্তে আস্তে বাতি টাঙানো হয়েছে। রাতের বাজারটা এখানে জমে উঠবে এরকম। এই রাতের বাজারটা আপনাদেরকে দেখাবো। এটা কি তোমার চাষর কই নি? কত করিয়া? কেজি কত করি? কেজি 180। যে সুন্দর নাচে। ওই। কত ভালা ভাই আছে। কালীবাউশ তো ভালা ভাই। এই কালীবাউশ কয়টা কত বা? 1000? কয়টা হইল? সাতটা। সাতটা 1000? অনেক বেশি, অনেক বেশি। 300 টাকা দেয়। হ্যাঁ? এগুলো কত? দাম 1500। কিলো কয়টা? আছে দুই আলি। 1500। দুই তিনটা পাইবে তো। 500 টাকা দিলে। হ্যাঁ? 800? না, বেশি হয়ে গেল। কয়টা হইল দেখি? ছোট ছোট তো। ছোট ছোট। আরে বাহ। আর বলে 350। বাহ, ওই দাও। কত চাই রে? 400? 400 টাকা জানি। এগুলো একবারে ছোট ছোট মাছ। ছোট হলে মাছ তো ভালা ওটা, বাবা। ও দেখলো যে বাবা, সব মাছ, কত সুন্দর মাছ। ইলা মাছ আমরা দেখাই দাও, বহুত লোকের মাছ, বহুত জঙ্গল দেখা দাও। আচ্ছা ভাই, দেখতে হবে, বুঝলাম। 400 টাকা এই মাছ। 400 টাকার মাছ, 400। নদীর মাছ। নদীর কি মাছ? বিলের মাছ। বিলের মাছ? হ্যাঁ। বিলের মাছ। এগুলো কিতা বিলের নি? জি, হ্যাঁ, বিলের মাছ। এটা কত করি? এটা বিকে 300 টাকা প্লেট। 300 টাকা প্লেট। এটা কিতা গুতুম নি নাই? এটা বাইম। বাইম? এটা প্লেট কত? আরো প্লেট 300 টাকা প্লেট। 300 টাকা প্লেট। ও ভাই। ওই দেখি এক ভাই কিতা করলো। ভাই, কিতা করলো ভাই? ভালা নি ও ভাই? ও ভাই। ইগুনতা কত করি বেচরায়? কেজি 250। 250? প্লেট 250 না কিতা? KG, KG. KG 250। জি। আর ইগুন, এই বাইম কত করি দাম? 600 করি। ও বাইম 600 নি? জি, কেজি। কেজি কত দিতে কত? হ্যাঁ? 300 দিলে। 300 দিলে অইতো না? জি না। এই তো অইলো না। কয় কেজি অইবো ইনো? মাছ আপনার 2-2.5 কেজি। 2-2.5 কেজি অইবো। সব নিমু কি 300 করি দিলাও। 90 দেন। এই চলে। এগুলো কত করে বেচছো রে ভাই? কেজি 400 টাকা ভাই। কেজি 400 টাকা। ভ্যারাইটিস সব জাতের। রানী মাছ, বাইন মাছ, টেংরা মাছ। কেজি কত কইলা? 400 টাকা। 400 টাকা। এ বাবা, লালা, লা রে। বোয়াল এগুন কোন জায়গার? কত করিয়া বোয়াল? বোয়াল কেজি 600 টাকা। 600 টাকা কেজি বোয়াল। আর এগুন কত করিয়া? এটা হইলো গিয়া আপনার 150 টাকা কেজি। 150 টাকা? কেজি। কেজি। এগুলো ফলি মাছ দেখলাম। এটা ভ্যারাইটিস। ভ্যারাইটিস। বাইমে, ইন্না, গুলশা। এটা কত করিয়া? এটা কত হইলে 250 টাকা কেজি, ভ্যারাইটিস। 250 টাকা কেজি। ভ্যারাইটিস মাছ 250 টাকা কেজি। আজকে কত করিয়া বেচো? 250 দাম, 200। 250? 200। 200? কত যায়? তুমি বেচো, তোমার আর কেউ নাই নি? কত যায়? হ্যাঁ? তোমরা দেখি সব ছোট ছোট মানুষ সকলেই না। আচ্ছা, চান্দা কত? চান্দা কত বেচতা? হ্যাঁ? 150। দাম ওই গেলে দেখি। এটা কত করিবা? 350 এখান। এ কোন জায়গার মাছ? পাগলার। হ্যাঁ? পাগলার। পাগলার। আনছো কই থাকি? আনছি পাগলার থাকি। পাগলা থাকি আনছো? ও। এখন কত বেচতায়? 400। এখনটা কত রে বা? 400 করে ভাই। বেচতায় কত? কইলাও কা ভাই সাহেব। কিতা কিতা আছে? তো বাইম, টেংরা, বালিগড়া, গুট্টু, মিঙ্গি, ভ্যারাইটিস। 150 টাকা নেই? না ভাই সাহেব। হ্যাঁ? কেনে বা? ছোট ছোট মাছ। ছোট মাছের তো ভিটামিন বেশি। হ্যাঁ। আর এগুলো কত করি? ছোট মাছ আইও, আল্লাহর হুকুমে। সুনামগঞ্জ রোডে গোবিন্দগঞ্জ মাছ বাজার। এখন রাত হয়ে গেছে। দেখুন। কত করি ভাই? আলি কত? 600 টাকা আলি। এখানে বোয়াল দেখি। ওই দেখো, যা দেখি। এখানে সব বোয়ালটা দেখি।